చూసినాడే ఫ్రెండ్స్, ఇదంతా మా టీం. నీకు తెలిసి ఉంటుంది వీళ్ళు ఇప్పుడు ఫేమస్ కాబట్టి కొంచెం కన్ఫ్యూజ్ అవుతారు. కానీ పోతాను స్పాట్కి వచ్చినాం, అలా వెళ్ళిపోతాం స్పాట్ కాడికి. ఇప్పుడు మీకు ఓన్లీ డైరెక్ట్గా ఎందుకంటే ఎట్లా పడతామో అది చూపిస్తాం మేము. ఓకేనా? ఓకే ఫ్రెండ్స్, వెళ్తాను. దిగుదాం. ఇక్కడ దిగితే అటు పోవడానికి మనకు కొంచెం ఈజీ ఉంటుంది. ఇక్కడైతేనే దిగి వస్తుంది. మంచిగా ఉంది ఇక్కడ. ఓకే, దిగు. చూసినట్టయితే అది గోళ స్లిప్ అయింది. చెప్పండి అక్కడ ఇది సూపర్ టాకిల్ అయింది కానీ అది. అరే బిడ్డ, ఇక మామిడి ఇక బూట్లు వేసుకొచ్చాడు. సర్చింగ్ చేస్తాను. ఇప్పుడే చూసినట్టయితే ఒకటి దొరికింది. స్పాట్కి వచ్చేసి చూసినట్టయితే ఇది వేసినట్టుంది మోక. నీరు కట్టే దీనికి పావంటారు. అప్పుడప్పుడు ఇట్లా బట్టి అటే అది ఇంకోటి కొట్టేది వచ్చేది. అది పూర్తయింది చెప్పాలంటే. జంగల్ నజర్ ఇది ఆయన చిన్న నజర్ కాదు ఇది. ఉందిరా అన్నీ ఉందిరా. ఇంకో గట్టి కూడా ఉంది ఇక్కడ. అది పెట్టుకోండి ఎవరా మనడు అని పోడు అని మొగలు చూపెట్టు. హాయ్ మన నువ్వు పెద్ద హైలైట్ కదా నువ్వు. అంటే టెక్నిక్ పడుతుంది చూడండి. అని టెక్నిక్ మస్తు పెద్ద ఉంది. వేస్ట్ కూడా చూపెట్టాలి. ఓకే, ఇది వేసింది అనుకో. ఎంత బాగా సర్చింగ్ లో ఉన్నారు. బిగ్ సైజ్, ఇది బిగ్ సైజు. చెప్పాలంటే అగ్గి బుక్ అవుతాడు. ఇది ఎక్కించింది, ఇది ఎక్కించింది. అయిపోతాను పైన అవుతాం. వావ్, చిన్న పెడతాను. వెళ్తాను, అయిపోయింది శిఖర్. వెళ్తాను, పోతాను ఇంటికి. అయిపోయింది శిఖర్. ఇక రేపు మార్నింగ్ వస్తారు. చెప్పాలంటే అయిపోయింది. వాళ్ళు సంచదే. ఇంటి దగ్గరికి వచ్చేసి చూడండి లైట్ పెట్టుకొని చెట్లు లైట్ బాగా ఇలా కడుగుదామని వస్తాను. ఇగో చూసినట్టయితే అయిపోయింది. నిన్న
చూసినట్టు ఫ్రెండ్స్ ఆల్రెడీ ఎంట్రికలు తెచ్చాము. ఓ పోతే పోతే మెల్ల మెల్ల నువ్వు అట్లా తీస్తానా నేర్తే కొంచెం పెద్ద లేదు చూసినట్టు మీకు తెలిసే కాబట్టి నైట్ ఎన్నికలు పెట్టినాయని పట్టిండు సాధించిండు అది ఆల్రెడీ ఫ్రెండ్స్ దగ్గర పడ్డది. తర్వాత నెక్స్ట్ మనకి వచ్చేసి కొన్ని మసాలా సెట్ చేసుకొని గంజి పోయి వేసుడే. చూసినట్టే ఫ్రెండ్స్ అయిపోయింది కడగడం అయిపోయింది. ఇక వెళ్తాను అల్లది సంచిలా ప్యాక్ చేసేసినాం. ఇక లొకేషన్కి వెళ్తాం. లొకేషన్కి వెళ్ళి వాటిని కొంచెం వెళ్తున్నాం లొకేషన్ కాడికి. చెప్పంటే కుకింగ్కు ప్లాన్ లేదు ఫ్రెండ్స్. లొకేషన్ గురించే ఆలోచిస్తాను. ఎండ బాగా పడుతుంది దాని గురించే చూస్తాను. ఏడికి పోదామని చెప్పేసి ఆలోచిస్తాను ఫ్రెండ్స్. చెప్పాలంటే ఆల్రెడీ మేము లొకేషన్కి వెళ్ళిపోతాను. మా ఫ్రెండ్స్ మన ఫ్రెండ్స్ వచ్చేసి నేను కూడా వచ్చేసి అంటే మనం మొత్తం చెప్పాలంటే పీటర్ నిన్న వచ్చాం కదా దాని గురించి రేపు 3 to 9 అని చెప్పేసి ఎండ్రికాయలు తీసుకొస్తారు మా పిల్లలు. ఇంతకుముందు తెల్లాలతోటి కాల్చుకొని తిన్నాము. తీసుకొస్తారు. తీసుకొచ్చిన తర్వాత మళ్ళీ కూర అండి మళ్ళీ మీకు చూపెడతాం అదేంటన్నది ఫ్రెండ్స్. ఇక వచ్చేసి ఆల్రెడీ పొయ్యి కూడా రెడీ చేసేసినాం. ఇక మన స్టోన్స్ కొన్ని లోపట్టుకుంటే తీసుకొచ్చే లేట్ అయింది. అది కూడా క్లిప్ ఇద్దాం ఫ్రెండ్స్. చెప్పాలంటే అగ్గట్టుకోవట్లేదు మంచి మాట్లాడతాను కానీ ఫ్రెండ్స్. ఈ చింత చెట్టు మా మామయ్య చింతకాయలు చెప్తాడు. వీటిని ఏమంటారు మా కారం కలుపుకొని ఏమంటారు ఊనగాయలు. రైట్ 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 చాలా టేస్టీగా ఉంటాయి. సార్ ఇవి పెళ్లి చేసుకున్నాక ఈ బాధలు ఉంటాయి. ఇవన్నీ అంటే ఇప్పుడు విజయవంతంగా మంట పెట్టినాం. అయిపోయింది విజయవంతంగా మంట రెడీ. వ్యక్తి గీనే ఉంది లగ్గం అయింది. ఇక ఆల్రెడీ మనకు వచ్చేసి మసాలా రెడీ అవుతున్నాయి మన ఎండ్రికాయలకు. చూసినట్టు అక్కడ కనిపిస్తున్నాయి గంజులో అవే మన టేస్టీ ఎండ్రికాయలు. అంటే చెప్పాలంటే ఆల్రెడీ మసాలా వచ్చేసి ఇగో దీనికి వచ్చి కలిపే మసాలా వచ్చేసి ఏంటిది పసుపు, ఇంత కొత్తిమీర పొడి, ఇంత ఏంటి కార పొడి, ఇంత ఉప్పు, ఇంత అల్లం, ఉల్లిగడ్డ ఆల్రెడీ ఉల్లిగడ్డ ఉన్నది. ఆ కత్తి 10 రూపాయలు కత్తి వేసి అది కడి వేసి అలా వాడేసరే మసాలు వేసాయి. కొత్తిమీర పొడి పెద్ద మాస్టర్ ఏం కాదు. ఏంటంటే మనం అనిల్ పెద్ద మాస్టర్ ఇలా మన నిన్నటి చెప్పనే ఓన్లీ ఫ్రైకే ఈడు దీని ఎందుకంటే మాస్టర్ చెప్పాలంటే మన బండికి ఉంటుంది ఇష్టం దాంతో కడిగి. ఎందుకంటే ఇప్పుడు ఉల్లిగడ్డ ఒక కత్తి లేకుండా అట్లా వేయచ్చు. చూడు ఆ ప్లేట్ పని ఒక ప్లేట్ కొంచెం ఏం చేయాలంటే రాగానే స్టార్ట్ వేసుకు రావాలి. సరిపోతాయి సరిపోతాయా సరిపోతాయి. ఈ మాదిరి వేసుకోవాలి. అంటే చాలా ఊర కూడా వేసుకోవాలి. బాగా ఘాటు ఉంటుంది. ఇది టేస్ట్ తగ్గట్టు వేసుకుంటే అయిపోతుంది. ప్రైస్ కొంచెం లైట్గా ఆయిల్ కూడా వేసుకోవాలి. ఆయిల్ కొంచెం ఆయిల్ చూసినట్టు కొంచెం ఆయిల్ ఇంతకుముందు వేసినా కొంచెం మిస్ అయినాయి. మళ్ళీ ఉదయం వస్తుంది గురించి కొంచెం ఆయిల్ కూడా వేసుకోవాలి. చూసినట్టయితే వీళ్ళు ప్రతి ప్రోగ్రామ్ కూడా వీళ్ళే కష్టపడతారు. వీళ్ళ పేరు ఉండలేకపోతాను. మీ వీడియోతో కొంచెం వీళ్ళ పేరు రావాలని ఆశిస్తూ కారం తక్కువైంది కొంచెం ఎంచుకుంటాను. కొంచెం కారం తక్కువైంది ఘాట్ అనేది చూడండి ఫ్రెండ్స్. ఇలాగ ప్లేట్లో తీసుకోవాలి. ఈ మాదిరి తీసుకోవాలి. ఎందుకంటే కొంచెం ఎర్రగా కనిపించడానికి అడవిలో మనకు అన్ని అందుబాటులో సామాన్ దొరికాయి కాబట్టి చెప్పినట్టు అది 2 ప్లేట్లు అయింది. ఇప్పుడు ఈ ప్లేట్లకి వెళ్ళి ఒక ప్లేట్ ఆడ తింటాడు కాబట్టి పెట్టేసి కొంచెం ఆయిల్ వస్తుంది. ఆడి ఫ్రెండ్స్ చెప్పాలండి ఆయిల్ వేసేసినాం. ఆయిల్ ఆల్రెడీ లో వేసినాం. ఈ 1/2 కిలో ఆయిల్ ఫ్రెండ్స్ 1/2 కిలో ఆయిల్కి వెళ్ళి సగం అలా పోసుకున్నాం. కడమ మిగిలేసేది లో వేసేసినాం. ఉల్లిగడ్డ ఫ్రెండ్స్ కంపల్సరీ ఉల్లిగడ్డ వేసుకోవాలి. ఎందుకంటే గ్రేవీ రాదు లేకుంటే కూర ఈ మాదిరి కలపాలి. కలుపుతారు ఆల్రెడీ ఫ్రెండ్స్. చూసినట్టుంటే పసుపు కూడా వేసేసినాం. ఆల్రెడీ మసాలా మొత్తం అలా కలిపేసినా కాబట్టి ఇలా మనకు అల్లం బిల్లం అటువంటి వేసుకునే అవసరం లేదు. వేసేసి ఫ్రెండ్స్ టాటూ చూసారా ఎంత సెక్సీగా ఉందో. ఓకే వేసి పెట్టారు. అది కానీ ఇక కూర ఆల్రెడీ
ఇట్లా మనం వేసుకున్న తర్వాత ఒకసారి కలుపుకోవాలి. ఇట్లా కలుపుకున్న తర్వాత ఏమున్నది కొంచెం మూత పెట్టుకొచ్చేసి ఊకోవాలి. బాతలు కొట్టుకుని ఉండాలి కొంచెం అంతే. ఆ లోపు ఇది కొంచెం మనకనేది సూప్ అని వచ్చేస్తుంది. అంటే వీడు కలపపోవు. నిన్నటి వీడియోలో కొంచెం ఏంటంటే తక్కువ షార్ట్ వచ్చింది అనేసి వీడు ఇవాళ కొంచెం బాగా వర్క్ చేస్తాను ఇక్కడ. కొడుకు కథ కార్ఖానా తర్వాత నువ్వే దావదు మన వాళ్ళు వచ్చేసి ఆల్రెడీ కలిపేసి మూత పెట్టేసారు. ఓకే వచ్చేసి ఇక ఫ్రెండ్స్ ఏమున్నది ఇక మూత పెట్టేసినాక ఏం పని లేక అటు ఇటు తిరుగుతారు. ఏం పని ఉన్నదని చూసుకుంటారు, లెంకుంటారు. ఇంకో దొరికింది పని ఆడ పోతాడు ఆల్రెడీ పనికి. రైట్ చూసినాం ఒకసారి 3 కప్ తీసేసినాం. అలా సూపు దగ్గరికి గ్రేవీ వస్తుంది, గ్రేవీ వస్తుంది చూసిరా. చెప్పాలంటే నోట్లో నీళ్ళు ఉడతానే కానీ నీళ్ళు లేవు. అప్పుడు తాగిన ఇప్పుడు నీళ్ళు తాగిన లోపలికి అవి వస్తాయి, కొంతవైతే నీళ్ళు ఉడతాయి. అవైనా పోయినాయి ఆల్రెడీ. పైన సొల్లు కానీ చూడు, ఇక చూడు ఇక సొల్లుతోని ఇక బాటిల్ ఉండేది. ఈ బాటిల్ కూడా ఇప్పుడు అయిపోయింది కర్రీ. ఇగో మూత తీరా అయిపోయిందా చూద్దాం. వెరీ అమేజింగ్ అయిపోయింది కదా. ఓకే రైట్. ఇక వచ్చేసి కర్రీ అయిపోయింది. ఇక వేస్తాను ఆల్రెడీ బాటిల్ తీసుకెళ్తాను. చూసినట్టయితే ఇక ఫస్ట్ మనకు వేసేయండి పోయినాము. చూసి నరేష్, ఇగో శ్రీకాంత్, సాగర్, చెరుకూరి ప్రవీణ్ కుమార్, చింటూ అంటారు నేను చింటూ. ఓ నాయన ఇదాలు కడుపుంటే సమ్మేట్గా పోబందే వేసినట్టయితే ఇక నాకు కూడా వేసేస్తారు ఫ్రెండ్స్. ఇక నేను కూడా తినద్దా. ఓకే వేస్తారు. మామ ఎట్లుంది కర్రీ? చెప్పాలంటే చాలా బాగుంది. మీరు ఇటువంటి కర్రీని ట్రై చేయండి, చాలా బాగుంది కూర. మామ కూర మాత్రం వస్తుంది. థమ్స్అప్ అటు పోయారు నాకు, థమ్స్అప్ అటు పోయారు నాకు. అది ఇటుక చేతి చూపించిన థమ్స్అప్. మీరు ఎట్టుంది టేస్ట్? కావాలంటే ఈ ఛానల్ ని సబ్స్క్రైబ్ చేయండి. మీరు కూడా టేస్ట్ సబ్స్క్రైబ్ బెల్ ఐకాన్ ఖచ్చితంగా ఉంటాయి. నేను మొదలు అనేది చాలా బాగుంది. అరే బొక్కనట్టు పెట్టుకున్నారు నువ్వు వీడైతాను నవ్వుతున్నాడు. అటు ఉంచు మామ. చెప్పాలి మామగా నోట్లో పెట్టుకోవాలి. గిట్టోడు దాన్ని అనాలి మామ. హాయ్ ఫ్రెండ్స్, మీకు ఇట్లా మా వీడియో నచ్చినట్టయితే కంపల్సరీ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. బెల్ ఐకాన్ మీకు తెలిసే ఉంటుంది, ఇది ఉంటుంది, దాన్ని వత్తండి. అండ్ ఇలాంటి వీడియోలు ఇంకా చాలా ఇస్తాం. కంపల్సరీ వీడియోస్ చూడండి అండ్ స్కిప్ చేయకండి. ప్లీజ్ సపోర్ట్ మీ. నాకు తెలుసు మీరు సపోర్ట్ చేస్తారని. చేస్తే నాకు తెలుసు చేస్తారు నాకు.